นี้ไปนะครับ จะเป๋นก๋านเตสนาธรรม บารมีความจันทร์นะครับ เมตตาธรรมโดยท่านพระครูชัยวัฒน์ สุนทร เจ้าอาวาสวัดอัมพวัน สันต้นม่วงใต้นะครับ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ครับ ขอเจิญป้อออกแม่ออกศรัทธาตั้งจิตตั้งใจ๋ฮับฟัง พระมา พระมาเลย ต๋นองค์แอ่นผาบต้องแป้นกระดานทอง ธรรมอันใดทะรัดทะรอง เป๋นกองแห่งนักปราชญ์ผู้ข้า น้อยนาฏขออาราธนาธรรม ธัมมัง ธัมมมุตตมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะกะเห วิหะรันโต คิชฌะกูเฏ ปัพพะเต ตัตระโข ภะคะวา ภิกขูนัง อะระมะ กะเถสิ สาธะโว ดูรา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันพร้อมนาอยู่ฟังธรรม จงปากั๋นจ๋ำฟังดี ดังเฮาจักซี้จักไขลำดับไป ไปนาบัดนี้แลนา เอกัง สะมะยัง ยังมีกาละคาบนึ่ง พระพุทธเจ้า คงสำราญอยู่ในแก้วกู่เนื้อเขาคิชฌกูฏ อันมีสิ่งใก้เมืองราชคหนคร กับโดยอรหันตาเจ้า 1250 ต๋นก็มีแล ตัสมิง ขะเณ ในขณะยามนั้น มหาสารีบุตรเถรเจ้าก็ย่อมือก้มเกล้าถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแต่พระพุทธเจ้า อันว่าปารมีปัญจันยังมีคุณอันประเสริฐล้ำเลิศแก่สัตว์โลกสงสารดังลือจา ขออาราธนา พระพุทธเจ้าเตสนาปายโปรด เปื้อหื้อเป๋นประโยชน์แก่สัตว์โลกตังหลาย ไปปายหน้าแด่เต๊อะ อะถะโข ภะคะวา อันว่าพระพุทธเจ้า กันมหาสารีบุตรเถรเจ้า มาก้มเกล้าอาราธนา ขอเตสนาธรรมดวงประเสริฐ พระก็มีกรรมบังเกิดเมตตา จึงตั้งเกล้าเตสนาว่า นะมะถุ รัตนัตตะยัง ตานะปารมี โย โส ภะคะวา อิติปิ ตานะอุปปารมี โย โส ภะคะวา อิติปิ ตานะปรมัตถปารมี โย โส ภะคะวา อิติปิ สีลปารมี โย โส ภะคะวา อิติปิ สีลอุปปารมี โย โส ภะคะวา อิติปิ สีลปรมัตถปารมี โย โส ภะคะวา อิติปิ เนกขัมมะปารมี โย โส ภะคะวา อิติปิ เนกขัมมะอุปปารมี โย โส ภะคะวา อิติปิ เนกขัมมะปรมัตถปารมี โย โส ภะคะวา อิติปิ ปัญญาปารมี โย โส ภะคะวา อิติปิ ปัญญาอุปปารมี โย โส ภะคะวา อิติปิ ปัญญาปรมัตถปา ะคะวา อิติปิ วิริยะปารมี โย โส ภะคะวา อิติปิ วิริยะอุปปารมี โย โส ภะคะวา อิติปิ วิริยะปรมัตถปารมี โย โส ภะคะวา อิติปิ ขันติปารมี โย โส ภะคะวา อิติปิ ขันติอุปปารมี โย โส ภะคะวา อิติปิ ขันติปรมัตถปารมี โย โส ภะคะวา อิติปิ สัจจะปารมี โย โส ภะคะวา อิติปิ สัจจะอุปปารมี โย โส ภะคะวา อิติปิ สัจจะปรมัตถปารมี โย โส ภะคะวา อิติปิ อธิฏฐานปารมี โย โส ภะคะวา อิติปิ อธิฏฐานอุปปารมี โย โส ภะคะวา อิติปิ อธิฏฐานปรมัตถปารมี โย โส ภะคะวา อิติปิ เมตตาปารมี โย โส ภะคะวา อิติปิ เมตตาอุปปารมี โย โส ภะคะวา อิติปิ เมตตาปรมัตถปารมี โย โส ภะคะวา อิติปิ อุเบกขาปารมี โย โส ภะคะวา อิติปิ อุเบกขาอุปปารมี โย โส ภะคะวา อิติปิ อุเบกขาปรมัตถปารมี โย โส ภะคะวา อิติปิ มหาทัสสะพะโล พะลัง พะลา ปัญญัง ปัญญา เตจัง เตจา สีลัง สีลัญจะ คุณัง คุณา อุกขิตตัง อุกขัตตาสัมปันโน โส ภะคะวา อิติปิ เวทิตัพพา เวทิตัพพา มหาทัสสะพะลา พะลัง ภา วนัง ภาวนา ปุญญัง ปุญญา เหตุปัจจโย โส ภะคะวา อิติปิ อุตตมัง อุตตมา เหตุปัจจโย สัมปันโน โส ภะคะวา อิติปิ พุทธัสสะ สัมพุทโธ มหาทัสสะพะลา มุนี มุนา มหาคุณา คุณัง ราชะ ราชัง อาปะตาสาริหิ หิตาจริยาสัมปันโน โส ภะคะวา อิติปิ สมิทธิงสา ปารมีโย ปุระโต โส ภะคะวา อิติปิ อะหัมปิ ปุมหิ ชะราธัมโม ชะรานาติโต หันตะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสะติ อะหัมปิ ปุมหิ พยาธิธัมโม พยาธิอนาติโต หันตะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสะติ อะหัมปิ ปุมหิ มรณะธัมโม มรณะอนาติโต หันตะหัง กัลยาณัง กะโรมิ กาเยนะ วาจา มะนะสะติ อันว่าคาถาเตวทูตตังสามนี้ กันว่าปุคคละผู้ใด ได้จ๋ำเริญไปใจ๋ๆ ก็จักได้เข้าใก้พระนิพพานเจ้าแต๊ดีหลีแลนา อธิบายว่าปุคคละผู้ใด มีศีลมั่นคงดีแล้ว หื้อหมั่นเมตตาภาวนาไป อย่าได้ขาด ก็จักได้นำเอาต๋น ไปสู่ไตรลักษณะสามประก๋าน หื้อหันเป๋นอนิจจัง ทุกขัง อนัตตา ลำเปิงดูยัง ชรา พยาธิ มรณา ว่าพญามัจจุราชหากไล่เลยขับไปใจ๋ๆ ตั๋ว ตั๋วเฮานี้ปันแก่เฒ่าชรา หูต๋าก็มามืดมัว ผมยังหัวก็มาหงอก เอ็นก็หัน ไปไขว้ตันตาเขี้ยวฟันก็หลุดหลอดออก ปายตี๋นปายมือก็มาสายสั่น อกและใจ๋ก็มาปั่นเฟือนไหว เหตุดังอั้นพระพุทธเจ้าจึงกล่าวว่า อันใดจื้อว่าเทวทูตปฐมหัวตีนั้นแล พยาธิอนาติโตนั้นก็มีโรคาพยาธิมาเบียดเบียนบ่ขาด จักกิ๋นจักนอนก็ลำบากมาเป๋นตุ๊กข์ยากนักหนา อันนี้จื้อว่าเตวทูต ส่วนสองแลนา มรณังอนาติโต อันนั้นไปพยาธิตั๋วแรงกา มันบ่ไว้หน้าผู้ใด มันก็เต้ากระตำหื้อต๋ายไปสันเดียว อันนี้เป๋นเตวทูต ส่วนสามแล เหตุดังอั้นปุคคละญิงจายตังหลาย ควรร่ำเปิงดูยังเตวทูตตังสามนี้ไว้เป๋นกรรมฐานว่า อะยังอัตตภาโว อนิจจัง ทุกขัง อนัตตา อันว่าต๋นตั๋วแห่งเฮานี้ก็บ่มั่นบ่เตี้ยง ฮู้ความเหี่ยงไปมา ทุกขาก็เป๋นตุ๊กข์บ่ขาด อนัตตาก็บ่ใจ้ตั๋วแห่งเฮา หากเป๋นว่างเปล่าแล้ว ควรร่ำเปิงจ๋ำเริญภาวนา พรหมวิหารสี่ หื้อมีใจ๋ตี้ในตางธรรม หื้อได้กระทำสมาธิและภาวนา ไปใจ๋ๆ ก็จักได้ฮู้แจ้งหันจริงแจ้งจอด จักมรณะจากเมืองคน ย่อมเอาต๋นองอาจ พญายมต๋นองอาจ ก็จักมาโอกาสจะถาม ว่าดูราต้าน เมื่อยามอยู่เมืองคนโลกลา ยังฮู้จักเตวทูตตังสามนั้นหรือจา ว่าอั้น กันว่าปุคคละผู้นั้น ได้ขานตอบว่า ตั๋วแห่งข้าก็หากฮู้จักแล้วยังเตวทูตตังสามแล้วแล ยามนั้นพญายมพิบาลก็บอกกล่าวหื้อจานรกมวลหมู่ นำเอาปุคคละผู้นั้นไปสู่จั๊นฟ้า ก็จักได้เสวยสัมปัตติทิพย์เมืองสวรรค์นั้นแล มนุสสา อันว่าคนตังหลายผู้บ่ฮู้จักเตวทูตตังสาม กันพญายมราชถามดังอั้น พญายมก็จักหื้อจานรกเอาเจือกเหล็กมาคาด เอาไปตกในห้องนรกอบายปู๊นแล ภิกขเว ดูราภิกขุตังหลาย นัยยะแห่งธรรมเตสนาแห่งพระพุทธเจ้า ดวงอันประเสริฐนี้ได้จื้อว่าปารมีปัญจันอันนี้มา ในกัมภีร์ปัญญาปารมีถ้วนสามนี้โดยมีแต๊แล ธรรมดวงประเสริฐนี้หากเป๋นประโยชนะแก่สัตว์โลกสงสารมากนัก มีต้นว่าปุคคละญิงจาย ผู้ใดได้ยินได้ฟังได้สวดนิยายก็ดี ได้ทรงจ๋ำจื้อไว้เอาเป๋นกรรมฐานก็ดี ก็จักมีผลานิสงส์กว้างขวางมากนัก อันจักนำหื้อได้เถิงสุขในจาตินี้และจาติหน้า เตียนย่อมระงับดับเสียยังภัยยะตังมวล มีต้นว่าราชภัย โจรภัย อมนุษยภัย อัคคีภัย วาโยภัย อุทกภัย ตังเคราะห์เกณฑ์เวรอุบาทว์กังวลอันตรายตังหลาย พยาธิเมื่อยไข้ตังหลาย อันเกิดแล้วกับตนตั๋วก็ดี อันยังบ่เกิดเตื้อก็ดี ดังอั้นก็จักระงับดับหายไป ก็บ่มาก้ำมากายได้ แม่นว่าสัตว์ตั๋วอันมีพิษและเครื่องคาบหยาบช้าฆ่าขนอง ก็บ่ปองมากระทำร้ายได้แล จะล่วงสุดภัยยะตังหลาย อันหูบ่ฮู้ ต๋าบ่หัน อันป้อยเกิดกับตนตั๋ว ก็จักระงับดับหายไปกับไฟ ไหลไปกับน้ำ คำว่าจักกลับก๋ายเป๋นดี หื้อได้จ๋ำเริญ ไปยิ่งกว่าเก่า ได้สุขร้อยเต้าปันปูน ก็ด้วยเตจะแห่งธรรมปารมีปัญจัน ดวงอันประเสริฐนี้บ่อย่าจะแล ตัสมา เหตุดังอั้น โย คารวะเจ้า และปราชญ์เจ้าตังหลายอันเป๋นมาแล้วแต่ก่อน ก็บ่หอนละเสียสักต๋น ก็เสียย่อมถือเอาเป๋นกรรมฐาน ไว้จุ๊ต๋นจุ๊พระองค์ บ่อย่าจะแล ปภาชิเตนะ อันว่านักบวชเจ้าตังหลาย ต๋นใดก็ดี ปัญจเวกขิตวา กันว่าได้กระตำบำเพ็งแล้ว ก็ควรกล่าวเป๋นคาถาว่า อโห วัตถัพพัง จีวรัง ปฏิกูลัง อโห วัตถัพโพ ปิณฑิปาโต ปฏิกูโล อโห วัตถัพพัง เสนาสนัง ปฏิกูลัง อโห วัตถัพโพ กิลานะปัจจยเภสัชชะปริคาโร ปฏิกูโล ดังนี้ โดยเหตุว่าอรหันตาเจ้าตังหลายเล็งหันกุลบุตรเจ้าตังหลายได้ปฏิบัติกรรมฐานแล้ว ก็คือภาวนา เอาคุณพระพุทธเจ้าต๋นประเสริฐ โดยบทว่า อิติปิโส สวากขาโต สุปฏิปันโน ตั้งแต่ต้นเถิงป๋ายนั้นเต๊อะ แล้วก็หื้อร่ำเปิงในใจ๋ เถิงปารมีปัญจัน โดยบทว่า ตานะปารมี โย โส ภะคะวา ยอดสุดป๋ายเป๋นดังอันได้กล่าวมาเบื้องต้นนั้นเต๊อะ กันปุคคละญิงจาย ฝูงใดได้ปฏิบัติดังกล่าวแล้ว ก็จักบังเกิดผลานิสงส์มากนัก จักได้ปราบแป๊ยังข้าศึกศัตรู หมู่ภัยมาร อุปัทวะกังวลอันตรายตังหลาย ได้เสี้ยงแล นี้ด้วยมีแต๊แล อรหันตาเจ้าตังหลาย ได้แต่งแป๋งยังปารมีปัญจันไว้ก้ำจูศาสนา ตราบต่อเต้า 5000 พระวรรษา กันปุคคละญิงจายฝูงใดได้ปฏิบัติต๋ามกำสอนแห่งอริยะเจ้าตังหลาย ก็จักได้เถิงยังมรรคผละผลไปสู่เวียงแก้วเนรปาน เจ้าแต๊ดีหลี บ่อย่าจะแล ตุมเห ภะคะวันตา อันว่าสูต้านตังหลาย ได้เกิดมาปบปะใส่พระพุทธศาสนาแห่งพระตถาคตะ ควรปากั๋นใส่ใจ๋ ปฏิบัติต๋ามกำสอนแห่งพระพุทธเจ้าแล้วหมั่นหื้อตาน ฮักษาศีลภาวนาไปใจ๋ๆ อย่าได้ขาด อย่าได้ประมาทละสา เปื้อหื้อได้เอาอัตตาตั๋วต๋นได้ป๊นจากตางตุ๊กข์ยากในวัฏสงสาร หื้อได้เถิงนิพพาน เวียงแก้วเป๋นตี้แล้วดั่งกำปรารถนาแลนา พระพุทธเจ้าต๋นประเสริฐได้นำเอาธรรมดวงอันล้ำเลิศมาเตสนา อันมีจื้อว่าปารมีปัญจัน อันติดเนื่องสอดกั๋นมา ด้วยกรรมฐาน อิติ อุตตะปะการะนะ ก็มีโดยประก๋านดังกล่าวมานี้แล สหัสสัง ปารมี พุทธคุณัง นิฏฐิตัง กิริยา อันกล่าวแก้ไขยังปารมีปัญจัน ก็บังคมสมเด็จเสด็จ หันทะมะยัง สาธุการัง กะโรมาเส สาธุ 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 ขอเชิญคณะศรัทธาวัดต้นสานนะครับ ตัวแทนคณะศรัทธาวัดต้นสานมาประเคนกัณฑ์เทศน์นะครับ ขอเรียนเชิญครับ สัง โล ทุปะ อุปาลา จะ ตะนัง อะเป จะ อะสา ทัง อะนะ สัพพะโล กิยะ โลกุตตะระ มิ มัคคะ พะละ ตินัง นิพพานะ ปัจจโย โหนตุ โน นิจจัง ธีระ เหตุว่าธรรมกำผาถนาแห่งสมณศรัทธา ท่านพระครูบาวรชัด สุจิตโต พร้อมด้วยคณะศรัทธาญาติโยมสันปานตันเข้า ตังหนุ่มเฒ่าหญิงจายต้านตังหลาย มีแล้วด้วยประก๋านสันใดดังอั้นก็ดี ยะถา สมิญชันตุ จงหื้อปานอุดมสมสละวุฒิจุเยื่องจุประก๋าน กุศลผลนาบุญตานตังหลายมวลฝูงนี้ ชายา อิวะ เปรียบดังฮ่มดังเงาปกห่มฮักษาไปใจ๊ๆ นั้นจุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง